เจ๊า ตื่นตั๋วเจ้าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวายกิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นค่าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊าได้หลาย ลุกขวายได้น้อย อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟัง ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันศุกร์ตี้ 24 เดือนกันยายน พุทธศักราช 2564 วันนี้เป๋นวันเดือน 12 เหนือ ขึ้น เดือน 12 เหนือแฮม 3 ค่ำ เดือน 12 เหนือแฮม 3 ค่ำ พร่ำว่าเป๋นวันศุกร์ วันเวลาล่วงเลยไป กำเดียวก็ผัดศุกร์เสาร์ กำเดียวก็ศุกร์เสาร์ติ๊ดเนาะ ศรัทธาญาติโยม วันศุกร์สุดสัปดาห์ แล้วก็เป๋นวันศุกร์สุดท้ายปลายเดือนกันยายน เดือนกันยายนมีอยู่ตึงหมด 30 วัน วันนี้วันตี้ 24 ก็เหลือเวลาแถม 6 วันเนาะ 5-6 วันนี้ก็จะหมดละ ศรัทธาญาติโยม สำหรับเดือนกันยายน เดือนหน้าก็เป๋นเดือนตุลาคม ท่านผู้ฟังญาติโยม ท่านสาธุชนท่านตังหลาย วันเวลาล่วงเลยไป ปุ๊บปั๊บ ปุ๊บปั๊บ เผลอแป๊บเดียว ก็จะสิ้นเดือนแล้ว ศรัทธาญาติโยม เวลาจากนาทีก็เป๋นชั่วโมง จากชั่วโมงก็เป๋นวัน จากวันก็เป๋นเดือน จากเดือนก็ไปเป๋นปี๋ ค้างแถม 3 เดือนก็จะหมดละ ปี๋ 2564 บรรยากาศก่อนหน้าตะกี้ก็ อู้ ฝนเน่อ ศรัทธาญาติโยม ฝนตกลงมาเม็ดจัดใหญ่ ศรัทธาญาติโยม ก็ต๋ามตี้กรมอุตุนิยมวิทยาเปิ้นได้คาดหมายลักษณะอากาศไว้ แล้วเปิ้นก็มีประกาศเตือนนะ ก๋านประกาศเตือนเรื่องพายุลูกใหม่ เป๋นพายุโซนร้อน จื้อว่าเตี้ยนหมู่ ถ้าว่ามาตางเวียดนามนี่ แน่นอน เมืองไทยเฮานะ ถ้าว่าเกิดพายุก่อตั๋วบริเวณชายฝั่งประเทศเวียดนามตอนบนตอนกลางอี้นะ มาตางเมืองเวียดนามนี่ เมืองไทยเฮานี่ได้รับผล แต่กว่าจะมาเถิงเมืองไทยนี่ก็อ่อนก๋ำลังไปเหีย อ่อนก๋ำลังก๋ายเป๋นหย่อมความกดอากาศ ก๋ายเป๋นร่องมรสุม ก็บ่ปอรุนแรงเต้าใด แต่ก็ทำหื้อน้ำล้นตลิ่งขึ้นมาได้บางพื้นที่ตี้อยู่ ใก้แม่น้ำ ก็พายุนี้จะเริ่มหื้อผลต่อภาคเหนือเฮา ตั้งแต่วันตี้ 25 เป๋นต้นไปวะ ต้านผู้ฟัง ฉะนั้นก็หื้อเกียมกั๋นเนาะ ในภาคเหนือเฮาก็จะมีแม่ฮ่องสอน เจียงใหม่ ละปูน ลำปาง แป้ อุตรดิตถ์ สุโขทัย พิษณุโลก กำแพงเพชร พิจิตร แล้วก็เพชรบูรณ์นะ ต้านผู้ฟัง เริ่มวันตี้ 25 กันยายนเน่อ อันนี้ตางกรมอุตุนิยมวิทยาเปิ้นได้ประกาศไว้ ถ้าว่าญาติโยมผ่อทีวีก็ดี ญาติโยมฟังวิทยุก็ดี ตางผู้ประกาศข่าว ตางผู้ดำเนินรายก๋าน เปิ้นตึงเอามาอ่านมาอู้โดยรายละเอียดเนาะ อันนี้ก็บอกไว้เข้ากับสถานก๋ารณ์ ดินฟ้าอากาศ อรุณสวัสดิ์กั๋นแถมวันนึ่ง หลายผู้หลายต้านก็ตื่นขึ้นมาตั้งเมื่อตี 3 ตี 4 ฟังรายก๋านตุ๊ลุงต้านชัยวัฒน์ นาคเสโน อ้อ ศรัทธาได้ฟังอะหยังตี้หลากหลายก็ม่วนใจ๋ดี มีผู้ติดต๋าม มีผู้ฟัง ผู้จัดรายก๋านก็มีก๋ำลังใจ๋ กู้ต๋นกู้องค์ ต้านผู้ฟังญาติโยม ต้านสาธุชนตี้ฮับฟัง 98.75 นี่ก็ วันนี้ก็รอว่าถ้าแดดออกก็แมลงบึดก็ได้ฟัง ถ้าแดดบ่ออกก็บ่ได้ฟัง เพราะว่ากิ่งไม้หักใส่สายไฟ กิ่งไม้แห้งแล้วมันอมน้ำ อมน้ำมันก็หักใส่ ตกลงใส่สายไฟ สายไฟก็ปุดหมด ต่อก็บ่ได้ ไฟกับน้ำมันอันตรายเนาะ ศรัทธาญาติโยม ฉะนั้นก็บ่ได้ฟังเตื้อ ตั้งแต่วามาแล้วนะ แต่วาก็บ่ได้ฟัง เจ๊านี้ก็บ่ได้ฟัง อดเอาวันสองวัน ถ้าแดดออกแจ้งดี ถ้าแห้งดีแล้วก็ก้อยมาต่อกั๋น อันตรายเนาะ ญาติโยมต้านตังหลาย เจ๊านี้จะมาอู้เถิงเรื่องหัวข้อต่อตะวา เอามาต่อตะวาเมื่อเจ๊า เอามาอู้ในเรื่องก๋านหาลาภสักการะแบบพุทธวิธี ต้านผู้ฟังญาติโยม ต้านตังหลายได้ฟังความกึ๊ด ได้ฟังเรื่องราวต่างๆ ในก๋านหาลาภของคนทั่วไปแล้ว เป๋นก๋านกวาดสายต๋าผ่อรอบๆ ตั๋วของเฮา แล้วเฮาก็หันว่าความกึ๊ดของคนทั่วไปนี่ก็มีอยู่สามประเภท ก๋านหาลาภสักการะ ประเภทตี้นึ่งก็อาศัยโจควาสนา ประเภทตี้สองเตวดาอุดหนุน ประเภทตี้สามลงทุนลงแฮง ต่อไปนี้ เจ๊านี้ก็จะนำญาติโยมทุกท่านเข้ามาสู่ก๋านพิจารณาหาลาภแบบนึ่ง ซึ่งเป๋นแบบตี้ถูกต้อง นอกเหนือจากสามแบบตี้ว่ามาเบื้องต้นคือ รอโชคชะตา รอเตวดาอุดหนุน หรือว่าลงทุนลงแฮง เป๋นแบบตี้ถูกต้อง แล้วก็ได้ผลครบถ้วนบริบูรณ์ เป๋นแบบตางพุทธศาสนา ก่อนอื่นนั้นก็ขอแจ้งบอกญาติโยมว่า ก๋านตี้จะมานำเสนอในครั้งนี้ ก็ทำความเข้าใจ๋กั๋นเหียสักหน้อยนะ ทำความเข้าใจ๋กั๋นเหียสักหน้อย ศรัทธาญาติโยม แล้วก็ก้อยๆ ก้อยๆ ฟัง ก้อยๆ กึ๊ดไปตวย ฟังไปกึ๊ดไป ก็บ่ดีมีอคติ ฟังแบบกลางๆ แล้วเฮาก็จะเข้าใจ๋ แล้วก็ได้ประโยชน์ สำหรับก๋านดำเนินชีวิตของเฮา แล้วก็นำไปสู่ความเข้าใจ๋ตี้ดีขึ้น เกี่ยวกับก๋านใจ๊วิธีแก้ตุ๊กข์ในลำดับต่อไป ท่านผู้ฟังญาติโยม อู้เถิงเรื่องก๋านอยากได้ลาภ ก๋านอยากได้สักการะ แล้วก็ก๋านเซาะหาลาภของมนุษย์นี่ ก็นึกเถิงเรื่องนอกเรื่อง คือเรื่องบรรดาผีสางเตวดา ในความฮู้สึกของคนทั่วไป กลุ่มนี้พวกนี้มีก๋านหาลาภโดยก๋านชอบใจ๊เครื่องเซ่นสรวง เครื่องสังเวยต่างๆ หัวหมูไข่ต้ม บางทีก็มีอะหยังตี้แปลกแตกต่างขึ้นไปต๋ามความเจื้อของเขา ของดำของแดงอะหยังต่างๆ มากมาย ต้องหื้อต้านเจ้า ตี้เป๋นเจ้าพิธีเนี่ย เปิ้นมาอู้มาเล่าหื้อฟัง เพราะว่าเปิ้นเข้าใจ๋เรื่องอย่างนี้ กลุ่มตี้มาประทับ กลุ่มตี้มาปฏิบัติ คนก็เข้าไปหาต๋ามศรัทธาของเขา อันนี้ก็พอทำเนาเนาะ ส่วนแถมกลุ่มนึ่งก็ยุ่งขนาด คือชอบหาลาภในตางทุจริต ไปเฮียนอะหยังมาผิด บางทีก็มีก๋านเรียกร้องขู่เข็ญ จะเอาอย่างนั้นอย่างนี้ ถ้าหากบ่ได้ก็จะกลั่นแกล้งเนาะ หื้อเป๋นไปต่างๆ นานา ท่านผู้ฟังญาติโยม ก็เกยหันมานักต่อนักแล้วเหมือนกั๋น แต่ใจ๋จริงนี่นะ ศรัทธาญาติโยม ก็ฮู้สึกว่า ก็มาสงสัยตะงิดตะงิดอยู่ว่า เป๋นจาใด บรรดาสิ่งศักดิ์สิทธิ์ท่านเหล่านั้น เปิ้นจะมาโปรดปรานของอย่างนี้ เมื่อบ่ได้แล้ว ก็ทำอันตรายต่อมนุษย์ แล้วก็โปรดปรานของเหล่านั้นตี้มันแปลกๆ นะ บ่ค่อยตี้จะเปลี่ยนอาหาร บ่เปลี่ยนเมนู เป๋นอาหารแปลกๆ เนาะ ท่านผู้ฟังว่ากั๋นเมื่อใด ก็เป๋นเนี่ย วนเวียนอยู่กับกลุ่มนี้ ของดำของแดงนะ ศรัทธาญาติโยม เว้นแต่เหล้ายาก็มีเข้ามาต๋ามพัฒนาก๋ารของโลก เมื่อก่อนก็ใจ๊เหล้าเถื่อน 35 บ่าเดี่ยวนี้บ่เอา เนี่ย เป๋นแม่โขง เป๋นเหล้านอกนี่เนาะ ศรัทธาญาติโยม ท่านผู้ฟังญาติโยม เมื่อระหว่างเกิดกรณีพิพาทตี้อินโดจีน มีเรื่องแปลกๆ เกี่ยวกับก๋านหากิ๋นของผู้ตี้บ่หันตั๋วเหล่านี้ อันนี้เขาเล่าว่านะ เขาเล่าว่าหมู่จาวนาตี้ปทุมธานีนี้ แถบภาคก๋างนี่ เปิ้นเป๋นพื้นที่กว้าง แล้วก็มีโต้งมีนากว้างขวาง อย่างอยุธยากา ปทุมธานีกาเนี่ย ก็เดือดร้อน งัวควายก็โดนลักขโมยไป ขโมยมาลักควายไป เอาไปฆ่ากิ๋น โอ้ เป๋นขบวนก๋าน จะติดต๋ามจะยับสักเตื้อก็บ่ได้ ทั้งๆ ตี้บางตี้บางคราว ว่าอันนี้เป๋นตั๋วคนฮ้าย ก็ยับบ่ได้นะ จาวบ้านก็เลยตั้งพิธีเซ่นสรวง เจิญดวงเตวดามาประทับ ทำนองว่ามาประชุมหาสันติภาพนี่ก่ะ เมื่อทำพิธีเสร็จเรียบร้อย บรรดาสิ่งศักดิ์สิทธิ์เตวดาก็มาประทับเข้าทรง บอกตั๋วเองว่าเป๋นเตวดา มาปกปักฮักษาคุ้มครองท้องทุ่งนานี้มาเมินแล้ว ฝ่ายจาวบ้านตี้ไปนั่งกั๋น นั่งแป๋งหน้าตั้งหูตั้งอยู่หั้น ก็มาปรับตุ๊กข์หื้อเตวดาตี้มาประทับ บอกว่า เออ บ่าเดี่ยวนี้เดือดร้อนนะ งัวควายโดนลักขโมยไปเน่อต้านเจ้า เขาลักไปกิ๋นหมด ยับคนฮ้ายก็บ่ได้สักเตื้อ ต้านเจ้าเตวดา อยู่ตี้นี่ปกปักฮักษาตี้นี่มาเมิน เป๋นจาใดเถิงบ่จ้วยเหลือพ่อง เตวดาตี้มาอยู่นั่นก็บอกว่า เออ หมู่ขโมยมันก็บ่เหมือนหมู่เอ็งเขานี่ ก่อนจะลงมือทำ เขามาบนบานข้าลูก เออ เขาเอาของเอาหยังมาหื้อลูก เมื่อทำเสร็จแล้วเนี่ย เขาก็มีอะหยังอะหยังมาตอบแทน มีอะหยังมาสังเวยลูก ของสังเวยของหมู่ขโมยมันก็ดีกว่าหมู่สูอะ นั่น เฮ้อ ต้านผู้ฟัง ป้าฟังอย่างอี้แล้วสะดุ้งเนาะ เตวดาก็คอร์รัปชันเหมือนกั๋น เนี่ย ญาติโยมเนาะ หันแก่ได้เหมือนกั๋นลูกนี่ เออ บ่ฮู้จะอู้มาจาใด ญาติโยมตังหลาย ในตางพระพุทธศาสนา เปิ้นก็มีวิธีก๋านตี้จะได้มาซึ่งลาภสักการะ เต้ากับเป๋นกุญแจในก๋านตี้จะดำเนินชีวิต หรือว่าเป๋นลายแทงก็ว่าได้ นะ หวังว่าญาติโยมต้านผู้ฟังตังหลายส่วนใหญ่ก็คงจะเข้าใจ๋ แล้วก็คงจะเกยผ่านมาแล้ว นะ แล้วก็มีบาลีมารับรองว่า สิริโภคามนาสโย สิริโภคามนาสโย เนี่ย บทบาลีนี้เป๋นกุญแจดอกนึ่ง ตี้จะหื้อเฮาไขเข้าไป ไขเข้าไปว่าอันนี้เป๋นสุขแต๊ อันนี้บ่ใจ้สุขแต๊ นะ อันนี้เป๋นสุขลาภ อันนี้เป๋นทุกขลาภ นี่นี่ ตี้ว่าสุขลาภหรือว่าทุกขลาภนั้น ก็มาอู้เถิงต๋อนนี้สักหน่อย คือลาภชนิดใดตี้กิ๋นแล้ว ใจ๊แล้ว บ่มีตุ๊กข์ตวยมา มีสุขล้วนๆ ตึงก่อนกิ๋นก่อนใจ๊ หลังกิ๋นหลังใจ๊ ลาภชนิดนั้นฮ้องว่าสุขลาภ ลาภในตี้นี้คือลาภตี้สะกดด้วย ผ สำเภาเน่อ บ่ใจ้สะกดด้วย บ ใบไม้ ลาภในตี้นี้คือลาภะ บ่ใจ้ลาบ บ ใบไม้ บ่ใจ้ลาบดิบลาบสุกนะ หื้อเข้าใจ๋เสียก่อน ส่วนลาภชนิดใดตี้กิ๋นตี้ใจ๊แล้วมีตุ๊กข์ตวยมา หลังจากกิ๋นหลังจากใจ๊แล้วเนี่ย มันลำบาก มันตุ๊กข์ ฮ้องว่าทุกขลาภ ศรัทธาญาติโยม คือของตี้เฮาได้มาแต่ละอย่างนี่นะ ถ้าเฮาผ่อหื้อดีๆ ถ้าเฮาผ่อหื้อละเอียดแล้ว ก็ได้สองจั๊น คือได้ของตี้เป๋นวัตถุตวยนะ แล้วก็ได้เจื๊อสุขตวย นี่ ท่านผู้ฟังญาติโยม นะ บางทีก็มีเจื๊อตุ๊กข์เข้ามาผสม ระหว่างเสื้อสองตั๋ว ตั๋วนึ่งซื้อใจ๊คนเดียว กับแถมตั๋วนึ่งไปลักของเปิ้นมาใจ๊ นะ ถ้าเฮาผ่อก้าเสื้อเต้ากั๋นนะ ก็คือเป๋นเสื้อตั๋วนึ่งเหมือนกั๋น ขนาดเต้าเดียวกั๋น เฮาปอใจ๋เสื้อตั๋วนี้ เพราะอันนี้เฮาผ่อก้าภายนอก ทีนี้เฮาผ่อเลิกเข้าไปแถม พิจารณาเข้าไปแถม เฮาก็จะปบว่าเสื้อตั๋วไหนตี้มันติดเจื๊อ มีเจื๊ออะหยังมาตวย ผลไม้ตี้ดีแต๊ ต้องหมายความว่า ผิวนอกก็ดี ตังในก็ดี บ่มีหนอน เนาะ ลาภสักการะตี้สมบูรณ์แต๊ๆ ก็หมายความว่าต้องดีตึงนอกตึงใน นะ เรื่องอย่างอี้ก็เยียะหื้อคนเข้าใจ๋ผิดได้ อย่างพระสอนว่า สีเลนะโภคสัมปทา คนได้โภคะเพราะศีล บางทีก็นึกแย้งในใจ๋ว่า เออ มันถ้าบ่แต๊กา เนี่ย บ่แต๊กาตุ๊ลุง นี่เนาะ คนบ่มีศีลต่างหากรวย เนี่ย บางต้านก็กึ๊ดอย่างอั้น อันเขาทำผิดศีลผิดธรรม เขาก็รวยขึ้นรวยคน คนจุคนหลอกกั๋นนี่ ผิดศีลข้อสี่ มุสาก็ยังรวยกั๋นอยู่ติ๊กๆ อย่าง เออ บางคนก็อาจจะเข้าใจ๋อย่างนี้ แต่เรื่องนี้นี่ศรัทธาญาติโยมก็ควรจะฟังอย่างละเอียด ควรจะพิจารณาอย่างดี ในเรื่องอื่นก็ ตี้บ่ใจ้เรื่องนี้ก็ผ่านไปก่อนเนาะ ศรัทธาญาติโยม ทีนี้ก็มาแป๋ แป๋บาลีตี้ยกขึ้นมาเบื้องต้นว่า สิริโภคามนาสโย สิริ แปลว่าเป๋นตี้มานอนแห่งโภคะ จากกำบาลีแล้วก็กำแป๋นี่ มีข้อความสำคัญตี้จะต้องเข้าใจ๋อยู่สามกำ ก็คือกำว่าสิริ มานอน โภคะ เป๋นจุดหลักของภาษิตตั๋วนี้ กำว่าโภคะนั้นนี่ ป้อแม่ศรัทธาญาติโยมต้านสาธุชน หมายเถิงลาภะตรงตั๋ว อู้ง่ายๆ โภคะก็คือลาภสักการะนั่นเนาะ เพราะว่าโภคะเมื่อขยายความออกแล้ว ก็มีสองอย่างคือ เครื่องอุปโภค อุปโภคนี่ของใจ๊ เสื้อผ้าเงินทอง ของใจ๊ต่างๆ แล้วก็เครื่องบริโภค บริโภคก็คือของกิ๋น ข้าว ขนม นมเนย อาหารต่างๆ ในภาษาไทยเปิ้นก็ใจ๊กู้กั๋นสองกำนี้ว่า เครื่องอุปโภคบริโภคอี้นะ ก็หมายเถิงของกิ๋นของใจ๊นั่นน่ะ ฉะนั้นญาติโยม กำว่าโภคะ กับกำว่าลาภะ ก็ใจ๊แตนกั๋นได้ แล้วก็ตรงตั๋ว แล้วก็สุภาษิตข้อนี้ เฮาจะนึกทำความเข้าใจ๋ความหมายว่าสิริ เป๋นตี้มานอนแห่งลาภก็บ่ผิด กำตี้เฮาน่าจะพิจารณาออกแถมกำนึ่งก็คือกำว่ามานอน ในบาลีแปลว่าสิริ เป๋นตี้มานอนแห่งโภคะ คือบ่ใจ้มาบ่ดายนะ ท่านผู้ฟัง บ่ใจ้มาเดิน บ่ใจ้มายืน บ่ใจ้มาล่น แต่ว่ามานอนเนี่ย ภาษาบาลีนี่เป๋นภาษาตี้อมความหมายไว้ในตั๋วนัก อย่างกำว่า อาสยะ ตี้แปลว่ามานอน ในตี้นี้เฉพาะกำว่ามา มันมีปัญหา เป๋นกำกริยาตี้ชัดเจนอยู่แล้ว ทีนี้ก็แสดงเถิงก๋านมาของลาภ คือก๋านได้มาของลาภ ส่วนกำว่านอนก็น่าคิดมาอย่างใด ฮ้องว่ามานอน มานอนก็ว่านอนมา เนาะ แล้วทีนี้ญาติโยมตังหลาย จ๋ำเป๋นอย่างใดต้องใจ๊กำว่ามานอน จะว่ามาบ่ดาย บ่ดาย บ่ได้กา กำว่านอนในนี้ หมายความว่า เมิน หรือว่านาน คือกำนี้ใจ๊แตนกำว่าเมิน หรือว่านานได้ ในข้อความตี้ต้องก๋านหื้อกึ๊ด ยกตั๋วอย่าง นะ ใผสั่งไว้แล้ว มาจ๊า อี้นะ เฮาก็ใจ๊กำว่า เมาไปนอนอยู่ตี้ไหน เนี่ย เนาะ โอ้ เมาไปนอนอยู่ไหน ก็ว่าใผสั่งว่าเรื่องอย่างนี้อย่านิ่งนอนใจ๋เป๋นอันขาดเน่อ เนี่ยนะ อย่างนี้เป๋นต้น ตี้เอากำว่านอนมาใจ๊แตนกำว่านาน คงจะไปเล็งเถิงอากัปกิริยาของคน คือคนเฮาตี้มีท่ามีทาง ก็มีอยู่อิริยาบถสี่เนาะ เป๋นอิริยาบถตี้เป๋นหลักก็คือยืนเดินนั่งนอน นี่เป๋นอิริยาบถใหญ่ อิริยาบถนอนของคนเฮานี่มันเมินเหลือเปิ้นลอ ญาติโยมลองกึ๊ดผ่อกา กึ๊ดผ่อวันนึ่งมี 24 ชั่วโมงอะ บ่าเดี่ยวนี้จะลุกยังบ่ลุกเตื้อ นอนอยู่อย่างบ่าเดี่ยวเนี่ยเนาะ ฟังธรรมะ ฟังรายก๋านอาจ๋ารย์ต้านพระครูต๋นนั้นต๋นนี้ ตุ๊ลุงนั้นตุ๊ลุงนี้ ฝนตกมาซ้ำเหมาะนอนเลยนี่ มันก็โยม เป๋นเวลานอน นอนเมินเหลือเปิ้นนะ 8 ชั่วโมง 10 ชั่วโมงอะ บางทีเปิ้นหารหื้ออย่างละแปดเนาะ ทำงานเหียแปดเนี่ย ไปทำธุระอย่างอื่น ไปแอ่ว ไปอย่างนั้นอย่างนี้ก็แปด แล้วก็นอนเหียแปดเนาะ สามแปด 24 อะ วันนึ่งมี 24 ชั่วโมงก็หารสามอะ แต่บางคนเอาเวลานอนไปล้ำเวลาเยียะก๋าน เออ เยียะก๋านบ่ทำอะ เหลื่อมเวลาไปแถม เหลื่อมเวลาอื่นไปแถมนี่ ต้านผู้ฟังญาติโยม เฉลี่ยอิริยาบถตึงสาม เฮาตังหลายบ่สามารถจะอยู่ในอิริยาบถใดบถนึ่งเมินเต้ากับอิริยาบถนอนนะ อย่างเฮายืนเนี่ย ยืนแต๊ๆ เนี่ย ลองยืน 8 ชั่วโมง มันบ่ได้ ก็ลองเตียวผ่อลอ มันบ่ได้ แต่นอนนี่มันได้อะ มันเกินได้อะ เนาะ ต้านผู้ฟัง เออ เตียว 8 ชั่วโมง ยืน 8 ชั่วโมง อี้มันบ่ได้ คนสามัญทำบ่ได้ แล้วก็เมื่อเฮากึ๊ดเนาะ รวมยอดตั้งแต่เกิดจ๋นเถิงเฮาหลับต๋าจากโลกไป คนเฮานี่ก็อยู่ในอิริยาบถนอนนักตี้สุด ต้านผู้ฟัง ลงท้ายก็ไปนอนในโลงปู้นเลย เนาะ ฉะนั้นกำว่านอน ก็เลยเอามาใจ๊ ทั้งๆ ตี้ต้องก๋านแสดงอาก๋านว่าเมินหรือว่านาน โดยเหตุตี้ว่ามานี้ เอาละ ต้านผู้ฟัง วกมา วกมา ไปหาเรื่องลาภสักการะตี้ว่า เป๋นตี้มานอนแห่งโภคะ นะ สิริ เป๋นตี้มานอนแห่งโภคะ ต๋ามความหมายก็คือ เป๋นตี้มาแห่งโภคะนั่นเนาะ ตี้ว่ามานอน ก็คือว่ามาอยู่กับเฮาเมินๆ มาอยู่กับเฮานานๆ เนี่ย นึกเถิงแขกตี้มาหาเฮาก็ได้ ญาติโยม อย่างเฮาอยู่บ้าน มีเปื้อนมีฝูงมา โอ้ มิตรแก้วสหายคำ เข้ามาในลักษณะตี้ว่า ล่นเข้ามาเถิงบ้านเฮาแล้วก็ล่นไปอู้ไป เฮาก็ฮู้ว่า เออ เขาก็คงจะอยู่บ่เมิน มาแป๊บเดียวก็ไป มาอย่างนี้เปิ้นฮ้องว่า ล่นมา มาวิ่ง แต่ถ้านายคนตี้มาเตียวมาเดินมา มาเถิงก็เดินมาเลยเนาะ เจิญนั่งก็บ่นั่ง มาก็มาเตียว เตียวแวดเต๋มบ้านนั้น อยู่บ่เมิน อันนี้เฮาก็ปอเข้าใจ๋ว่าคนนั้นมาเถิงบ้านเฮาแล้วเนาะ คงจะมาเตียวบ่ดาย คนแรกนี่มาก็ล่นก๋าย เนาะ ยังออกก๋ำลังอะ ล่นก๋ายหน้าบ้านเฮาอะ อู้หยังปะล่นไปปู๊นละ เหลียวมาอู้เหีย แล้วก็ล่นลวดไปปู๊นเหีย เจิญหื้อมาเข้ามาบ้านก่อนก็มา เตียวลวดไปเหีย แหมคนนึ่งเตียวมา นะ เตียวมาก็แวดเต๋มหมู่บ้าน เกิบก็บ่ถอด เตียวไปเตียวมา เอ้า เจิญกิ๋นน้ำก็บ่กิ๋น เจิญนั่งก็เป๋นหยัง เป๋นหยัง แล้วก็เตียวออกไปเหีย อันนี้อยู่บ่เมินนะ มาแถมคนนึ่ง บ่ากองมาเถิงบ้านเฮาก็ถอดรองเท้า ถอดเกิบ นอนเอกเขนกเลย อันนี้มานอน ก็ปอจะฮู้ว่าคนนี้มานอน นะ ศรัทธาญาติโยม แกอาจจะได้พักนอนอยู่นี่ อาจจะมีแผนก๋านอย่างใดอย่างนึ่ง อันนี้มานอนแน่นอน ทีนี้ลาภสักการะตี้มาหาเฮาก็มีหลายประเภท เป๋นประเภทตี้หล่นมา นะ บ่ากองวันเดือน เนาะ บ่ากองวันเงินเดือนออก ก็จะได้แห่มาหาเฮา เป๋นร้อยเป๋นปัน แล้วก็หล่นเตลิดเปิดเปิงไปเหียหมด บ่ยอมไปบ้านกับเฮา เนาะ บางพวกก็บ่ยอมเข้ากระเป๋าด้วยซ้ำ ศรัทธาญาติโยม บ่ากองเซ็นจื้อฮับเสร็จเรียบร้อยก็เรียบร้อยไปเลย นะ เนี่ย แวะไปหั้นไปนี่ ดีอยู่ ก็หมู่มาเดิน อุตส่าห์ติดต๋ามเฮาไปเถิงบ้าน ปอตี้จะหื้อลูกหื้อเมียได้หันหน้า ถ้าอย่างนั้นบางส่วนก็บ่ยอมขึ้นบ้านก็มี บ่ากองขึ้นไปเถิงห้องฮับแขกก็เตลิดเปิดเปิงไปกับ ปวกข้าวสารวะ น้ำป๋าวะ ก้าน้ำก้าไฟอี้เนี่ย อยู่บ่เมิน ส่วนหมู่ตี้มานอนกับเฮาเป๋นเดือนเป๋นปี๋ ก็หายากแต่ว่า เนาะ ต๋อนนี้คนเฮาจะร่ำรวยมั่งมีสีสุข ก็เพราะมีลาภประเภทมานอนนี่เมิน มานอนนี่นัก ลาภสักการะประเภทนี้ก็เลยจัดว่าเป๋นยอดของลาภสักการะ ฉะนั้นท่านผู้ฟังญาติโยม กำว่าสิริเป๋นตี้มานอนแห่งโภคะ ก็เต้ากับว่าเปิ้นบอกเหตุหื้อเกิดลาภสักการะ ชนิดตี้เป๋นลาภของลาภทีเดียวนะ ตี้สามารถคว้าเอาลาภชนิดตี้เป๋นยอดนั้นได้ ลาภชนิดรองลงมาก็คือบ่ต้องสงสัยอะ จะบ่สามารถเซาะหาได้ ตี้ว่ามานี้ก็ขยายความกำว่าสิริ แปลว่า ที่มานอนแห่งโภคะ นะ ญาติโยม วันพูกนี้ก็ก้อยมาว่ากั๋นต่อเนาะ เรื่องแฮงดึงดูด นะ เป๋นจาใดเรื่องสิริเป๋นแฮงดึงดูด ผ่อเวลาแล้วต๋อนนี้ตี 5 กับ 48 นาที โอ้ เว้ย เวลาเว้ยเนาะ ศรัทธาญาติโยมท่านตังหลาย ฝนก็ตกโปรยปราย สายฝนก็เทลงมา ตกยั้ง ตกยั้งเนาะ อย่างอี้นี่ปริมาณฝนสะสมนี่จะนัก ตกยั้ง ตกยั้งอย่างนี้นะ ซึมเข้าดินนี่ โอ้ อันต้นไม้ต้นตอก ต้นไม้ใบหญ้าได้กิ๋นอิ่ม ก็ต๋ามฤดูก๋าลเปิ้นเน่อ ญาติโยมจะไปบ่นจะไปหยัง เตวดาจะตุ๊กใจ๋ ฝนบ่ตกเฮาก็บ่น ฝนตกนักเฮาก็ด่าอย่างอี้ บ่ต้องไปบ่นไปหยัง ตกมาก็ต๋ามฤดูเปิ้นน่ะ นะ มันต้องตกอะ ก๋างวาสา ถ้าฝนแล้งก๋างวาสานี่ก็มันผิดปกติ อันนี้มันเป๋นปกติของเปิ้นเน่อ ญาติโยม แต่ว่าก๋างวาสาฝุ่นมุ้งมุ้งมุ้ง เอ๊ะ มันไปเปิงจาใด นะ ฝนตกก๋างวาสาอีกอะ เปิงดีเนาะ นะ ต๋ามฤดูก๋าลเปิ้น แต่มันบ่สะดวกกับคนเดินทาง คนไปก๊าไปขาย หมู่แม่ก๊าป้อก๊าอีกอะ อินดูอยู่ แต่เฮาก็ผ่านมาเนาะ จากฝนมันก็บ่ใจ้อยู่ตลอดปี๋อะ แก่เดี๋ยวตุลาพฤศจิกาก็เข้าหน้าหนาวแล้วเนาะ จะหนาวแล้ว ตุลาพฤศจิกา ป๋ายเดือนตุลานี่ก็หนาวอะกะ เนาะ ต้นพฤศจิกานี่ ก็ ฝนก็คงจะอยู่กับเฮาในห้วงเดือนกันยาไปจ๋นเถิงฮอดเนี่ย ก๋างเดือนตุลานี่นะ เผลอๆ ก็ดีบ่ดีก็ไปเถิงเดือนนี้ มันเกยมีเหมือนกั๋น เดือนนี้ฝนซึง เดือนนี้ฝนตกเนาะ เอ้า ปอสมควรแก่เวลา ใผจะอู้จะจ๋าก็ขอเจริญปอนเข้ามาตี้หมายเลขโทรศัพท์ 099 8366 322 099 8366 322 อ้าว มีเข้ามาอู้จ๋ากั๋นฟังคลื่นไหนตังใด อยู่ตังใต้ตังเหนือ วันตกวันออก อยู่บ้านไหน ต๋ำบลไหน อำเภอใด แจ้งผลก๋านฮับฟังเข้ามาเนาะ ฟังแล้วชัดก่อ กาว่าบ่ชัด ฟังตั้งแต่กี่โมง อี้นะ หมายเลขตี้โทรเข้ามา บางคนก็ปอจ๋ำได้เนาะ 099 8366 322 โทรเข้ามาอู้จ๋าสนทนา ค้างแถม 10 นาที 10 นาทีสุดท้าย ฮับสายก่อน เจริญปอน ไหว้สาเจ้า ต้านพระครูเจ้า โทรจากตี้ไหน บ้านโป่งหนองเจ้า แม่นิดเจ้า อ้อ โป่งหนองเวียงป่าเป้าปู๊น เจ้า ฝนตกก่อ บ่ตกเจ้าวันนี้ ตั้งแต่เมื่อเจ๊ามานะ เจ้า เออ บ่ตกเลย ได้รอได้คิวตวยเปิ้นละโน้ เฮ้อ ตั้งแต่คืนมาแล้ว โอ้ บ้านเฮาเห็นมันตกเลย ตกย่าง ตกย่าง มาเถิงบ่าเดี่ยวนี้ก็ยังมีอยู่ เจ้า ตกหยุดตกย่างนี่นะ ชัดเจน โจคดีเน่อ โป่งหนอง เป๋นก๋ำลังใจ๋นะเจ้า บ้านป้อบุญธรรม แม่รัตนาปู๊นน่ะ เจริญปอน เจ้า ไหว้สาเจ้า ต้านพระครู โทรจากตังใด แม่ศรีจันทร์ กันทปาน บ้านห้วยส้ม ตำบลเจดีย์หลวง โอ้โห ห้วยเสวยเจ้า ใก้กั๋นหั้นแล้ว เจ้า จากเวียงป่าเป้าเลยไปหน้อยก็ไปแม่สวย เจ้า ตกก่อแม่สวย ฝน วันนี้นี่บ่ตก วันนี้นะ มันตกแต่คืนแล้วนะ โอ้ ดี เจ้านี่บ่ตกเจ้า ขวายมาก็ได้ไปทำก๋านทำงานเนาะ เจ้า วันนี้มันแค่น้อยเจ้า มันตกแค่น้อย เออ แล้วก็จะฮ้อนแล้ว ถ้ามันบ่ตกก็ เออ เนาะ เปลี่ยนกั๋น บ่าเดี่ยวนี้ดอยหล่อเจียงใหม่นี่ตกโท้ อ๋อ ก็ฝนมันตกแต่ มันไปทางปู๊นนะเจ้า เดี๋ยวนี้ เออ น่าแต่ เออ น้องแก้มบุ๋มเอาส่งไปแล้วแต่ว่านะเจ้า เออ แม่น แม่นละ น้องจะแบ่งหื้อเน่อว่า เออ ได้แต่หอ เจ้า น้องแก้มบุ๋มมันส่งไปแล้วละ เออ โจคดีเน่อ เจ้า กำลังใจ๋เจ้า แม่สวย สาธุ สาธุเจ้า แม่สวยเจียงฮาย เจริญปอน กราบไหว้สาเจ้าต้านพระครู อ้าว อันนี้ชัยปราการปู๊นเนาะ เจ้า ชัดเจนดีนะเจ้า จากขึ้นพระบาทอุดม เออ น้ำบ่อซาววา เจ้า ฟังแต่เจ๊าแล้วเนี่ย โมทนา สายต่อไป เจริญปอน ไหว้สาครูครับ อ้าว นาน้อย นาน้อยครับ ละพังติดต๋ามละพัง โอ้ ได้เจ้าครับ ม่วนครับ ศรีคำ เรดิโอ อนุโมทนา สาธุ สายต่อไป เจริญปอน เอาคนน้อย คนน้อยเนาะ ได้หลายๆ ไหว้สาเจ้า อยู่ตี้ไหน บ้านสุขก็แม่สวยเจ้า โอ้ อำเภอแม่สวยเจ้า ใก้จากวัง จากเมืองน่านนะเนาะ ไปวังเหนือ ไปอันแม่สวยปู๊นเนาะ เจ้า แม่บัวลอย บ้านสุขก็ หมู่ 5 ตำบลท่าก้อ อำเภอแม่สวยเจ้า อ๋อ ฟังประจ๋ำเลยเจ้า ท่าก้อแม่สวยเนาะ เจ้า โจคดีเน่อ ฟังทุกวันเจ้า โจคดี เจ้า โจคดี สาธุเจ้า สายต่อไป เจริญปอน ติดแล้ว ไหว้สา เจ้า โทรจากตี้ไหน บ้านลังกา ตำบลบ้านโป่ง อำเภอเวียงป่าเป้า อ๋อ เจ้า จากแม่สวยก็ปิ๊กมาเวียงป่าเป้าแถมกำเนาะ เจ้า แต่กี้ก็ไปเมืองน่าน โอ้ สายนักแต๊ โทร ก็ครั้งแรกว่าได้ ม่วนดี ก่ำลังได้ คนบ้านนั่นบ้านนี้โทรมา ต๋ำบลนั่นอำเภอนี่อี้นะ ม่วนดีเหรอ เจ้า โจคดีเน่อ ม่วนเนาะ อย่างอี้ก็ม่วนดีเนาะ ม่วนดี ม่วนดี หลาย สาธุ เปลี่ยนกั๋น 0998366322 เจริญปอน ไหว้สาเจ้า โทรจากตี้ไหน จากสันพระเจ้าแดง ห้วยยาบ บ้านธิ ลำพูนเจ้า จากแม่สวยก็ไปแอ่วบ้านธิเนาะ เจ้า ฝนตกก่อตังบ้านธิ ตกหน่อยๆ เจ้า ปอไห้ปอดีเนาะ เจ้า จุ่มเย็นเลยเจ้า จุ่มเย็น โอ้ อันนี้เม็ดใหญ่เม็ดหลวงลงมาหั่งหั่งหั่ง เฮ้ย นี่นะ อ๋อ โอ้ เจ้า ม่วนดี จุ่มเย็นดี อ๋อ เนาะ เจ้า โจคดีเน่อ เจ้า บ้านธิ เจริญปอน เจริญปอน ติดแล้ว ไหว้สาเจ้า รายงานตั๋ว บ่าไก๋ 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 ยายอวน เจ้า ฟัง โอ้ บ่ได้โทรเมิน โทรก็บ่ติด ฟัง ฟังตลอด ลุกเจ๊าเหมือนกั๋นเนาะ ฟังตลอด โอ้ ต๋อนนี้ก็มาหาย มาหาย บ่ธรรมดาแต๊ อะหยังหาย อันเสาหินน่ะ เป๋นใดหมด อันนี้อะ ฝายหินไปหายตี้ไหน เปิ้นก็อู้กั๋นอดๆ นี่เนาะ ก็ว่าน่ะ มันได้ยินนะ ตี้ไหน เจ้า วันนี้ได้ยินชัดเจนแล้ว เจ้า เอากั๋นงงหะมะ ตี้ไหนหาย ยายอวน อะหยังก็ตี้ว่าอัน จะอะหยังอะ อะหยังอะ ก็อะหยังอะ วันพูกค่อยบอก พูกค่อยบอก โทรมาแล้ว โทรหามาตัด อย่ามาเจ้า มันพูกค่อย ชัดเจนแล้ว มันจะมาหายตี้ไหนแล้วเจ้า อ่ะ มันพูกค่อยบอก อะหยังหายอะ ก็ไปฮู้หยังหาย เฮาก็บ่ฮู้ฮะ เจริญปอน จากตี้ไหน ติดแล้วเน่อ ไหว้สาเจ้า ท่านพระครู แม่วิ ฟังประจ๋ำเน่อเจ้า สำเมิงเนาะ อ้าว โจคดี ฟังกรุงโวนะเจ้า โมทนา สายต่อไป ฟังแถม 3 นาที เจริญปอน ไหว้สาเจ้า แม่ฟอง แม่ฟองวังเหนือ โมทนา สายต่อไป เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครูเจ้า ห้วยโทก เจ้า ห้วยโทก เจ้า ห้วยโทกเจ้า แม่ลีต้นเจ้า โมทนา สายต่อไป เจริญปอน เจริญปอน เจ้า โทรจากไหน จากห้วยปลาทอง ดอยสะเก็ดเจ้า ดอยสะเก็ด ฟัง 104 เนาะ เจ้า เจ้า 104 เจ้า ห้วยบ่อทอง ชัดเจนเจ้า อนุโมทนา อิ รายงานตั๋ว เจริญปอน จากตังใด ครับ ท่านพระครูครับ โทรจากไหน ป้อออก สันขี้เหล็ก อ๋อ ป้อหลวงวินสันขี้เหล็ก ฟังตึง ครับ 104 ฟังตึงเวียงป่าเป้าเรดิโอเนาะ ครับ ครับ อนุโมทนา สายต่อไป เจริญปอน เจริญปอน ติดแล้ว อ่ะ มาอู้โกดหวังไปมาเมาจ๊าเนี่ย อาตมาก็มือโวยแหม ข้างแหม 2 นาที 0998366322 เจริญปอน ไหว้สาหลวงปู่ครับ จากตี้ไหน อันนี้จากอำเภอสันทรายนะครับ สันทรายเจียงใหม่เฮานี่เนาะ ครับ สันทรายเจียงใหม่ครับ บ้านหยัง บ้านหยัง บ้านโคกหมูป่าเนาะ โอ้ โคกหมูป่า โคกหมูป่า ตำบลสันกำแพงอะ โอ้ ฮู้ก่ะ โคกหมูป่าเนี่ย โอ้ ท่านประยูรน่ะ ท่านประยูร วัดท่านประยูรก่ะ ครับ วัดท่านพระครูนะครับ แต่เปิ้นย้ายไปแล้วเนอะ ฮะ ไปอยู่ไหน ย้ายไปไหน ไปอยู่จังดาวครับ โอ้ ท่านประยูรน่ะก่ะเนาะ ครับ ครับ ท่านประยูรจะอยู่จังดาวแล้วครับ โมทนา ขอบคุณเนอะ เอาตึกคอกหมูป่านี่ สวัสดีจบก่อน ลาไปก่อนเนอะ เครือข่ายคลื่นสีขาวก็ วันนี้วันศุกร์เป๋นหลวงพ่อพระครูปฏิภาณธรรมทิน วัดม่อนจอมพอ ส่วนตี้วัดฝายหินก็ฟังหลวงพ่อพระครูวิสิทธิ์ศิรพร วัดวังสิงห์คำ ติดต๋ามฮับฟังกั๋นตั้งแต่เวลานี้ อาตมานำรายก๋านจากลาทุกท่านไปก่อน ขอบคุณทุกคลื่นทุกสถานี ขอบคุณญาติโยมท่านตังหลายตี้หื้อความสนใจ๋ฟังรายก๋านครูบาอาจ๋ารย์ กู้ต๋นกู้องค์เน่อ อายุ วัณโณ สุขัง พลัง